วัสดีทุกๆ ท่านนะครับ สวัสดีครับ มื้อนี้ก็เป็นมื้อดีๆ นะครับ เป็นวันประกาศจะเว้าเรื่องราวกับประเพณีบ้านเฮานะครับ ประเพณี เพราะว่าเดือนหน้านี่ก็ใกล้สิเข้ามาถึงแล้วครับ เพราะว่าเดือนหน้าก็สิเป็นเดือนเมษา เดือนเมษานี่ก็เป็น ถ้าบ้านเฮาก็คือว่าอากาศร้อน ก็สิเข้าประเพณีบ้านเฮาก็เป็นประเพณีสงกรานต์ เทศกาลสงกรานต์ ทุกคนก็สิได้พักผ่อน ทำงานในกรุงเทพฯ ก็สิได้หยุดพักผ่อน ก็สิได้กลับบ้าน ไปเที่ยวเทศกาล ไปไหว้พ่อไหว้แม่ รดน้ำเพิ่น รดน้ำดำหัว เป็นสิริมงคลนะครับ ครับ ผมก็มาเล่าเรื่องราวดีๆ บ้านเฮาคุยเป็น ปีหนึ่งสิมีเทศกาลสงกรานต์อยู่ครั้งเดียวนะครับ ของประเพณีของไทยนะครับ คือเว้าตามจริงแล้วก็คือ เป็นวันขึ้นปีใหม่ของไทยเฮา ก็เป็นช่วงเทศกาลดีๆ นะครับ ก็มีสถานที่ท่องเที่ยวหลายๆ หรือเข้าวัด ตักทราย ตักหยัง ก่อเจดีย์ในวัดบ้านเฮา เป็นการสะเดาะเคราะห์ดีๆ ทำเรื่องราวที่บ้านของเฮาเองนะครับ ครับ ผู้ใดก็ถ้าสิไปเที่ยวกลับบ้านกลับช่องก็ขอให้เดินทางอย่างปลอดภัย เพราะว่าปีหนึ่งก็มีครั้งหนึ่ง ไปเล่นสงกรานต์พู้นแหล้ว สงกรานต์บ้านเฮาพู้นแหล้วนะครับ ครับ ไปรดน้ำ การสาดน้ำ สนุกสนานเฮฮา โดนๆ ปีหนึ่งก็ได้ออกบ้านเทื่อหนึ่งก็ดีนะครับ ครับ ถ้าผู้ใดเดินทางก็กลับบ้านก็ขอให้เดินทางอย่างปลอดภัยนะครับ ไปไหว้พ่อไหว้แม่เฮา ซื้อของซื้อหยังไปฝากไปต้อนเพิ่น เป็นประเพณี เป็นวันขึ้นปีใหม่ของเฮา ไปทำบุญ ถวายสังฆทาน ก็เป็นเรื่องราวดีๆ นะครับ วันนี้ผมก็มาเล่าเรื่อง สืบสานวัฒนธรรมท้องถิ่น